hope that you are having a lovely weekend. I know it's almost over, but it's fine. Just enjoy today. So, first, just in case that you notice that I'm a little bit not on my happiest mood today, I had a bad night. I think I told you before that I had problems with my neighbor downstairs, and tonight we had a rough night, so just in case that you see me not as smiley as always, that's the reason why, but don't worry, it will be fine. It will be perfectly fine. So, we are here to do Gravity Park, yeah! And we have to do the last two episodes for those five long episodes that we're doing. So here we go, right? In 3, 2, 1, go! By the way, let me know what you think about my ears. Right now they respond to the music that I have, or in this case, to Gravity Park, to their voices and things like that. So that's why they blink. Subtitles. 실망하지 마. 웬 리인보. 그 세 명이 입수였어요? 그렇지. 아, 그게 입수예요? 정민 씨. 저희 슈더 보. I had forgotten, guys. 이득이 있으면 하죠. 아니면 저희는 아침을 멤버가 다 같이 입수할 수 있어요. 이득이. 다 같이 하면 이득이 있으면 다 같이 하죠. 1박 2일 여행인데. 저희 손 잡고 다 같이 하죠. 저희 도미노 쳐줄게. 봐 봐요. 그렇죠. 다음 BT 파트 제주도. 입수해가지고 다 같이 플레임 쓰기. 수중으로 플레임. 오, 그중에서 플레임 버전. 플레임 왕국 볼 수 있어. 볼. 볼. 저는 고기를. I like it. I like it. I think that they did a great deal. 라면 하나 끓이는데 세 명 붙어 있는 거 아니지? Get the announcer. 야, 짜파구리 진짜 오랜만에 먹어. 와, 맛있어. 우리 오늘 영화 보고 잘래요? 와, 좋다. 와, 좋다. 무서워. 다 보자. See, I'm already feeling a little bit better. 야, 갑자기 입맛이 뚝 떨어진다. I'm glad I'm feeling a little better. 인사드리겠습니다. 둘, 셋! 네, 반갑습니다. 안녕하세요. 베리티입니다. 감사합니다. 감사합니다. 입사! There's a bug. 입사! 입사! 감사합니다. At least it looks like the order is wrong. That's what it looks like. Well, we know what the thumbnail for today is, right? We are clear. I'm glad that today I had to react to this, guys. I'm feeling better. It's official, it's official. It's official. Maybe I should do some moonsets. First, the first person has to go fast, so let's go fast. I'm single. Go fast. Go fast. Okay. I'll go first. Okay. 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 뭐 뻔하죠. 버섯 있을 거고요. 아닌가? 가운데. 오. 좋다. 이거면 자연스럽게 숨길 수 있겠는데요? 나무 같은 거에 그냥. 제가 원래 생각을 했었는데 저는 제가 첫 번째일지 몰랐는데 첫 번째였어요.
번째가 아니었다면 저는 그냥 물 가운데다 그냥 넣어놨을 거예요. 왜냐면 그거 못 찾을 거 아니에요. 못 들어갈 거 아니에요. 걔 이거 물 안에 넣어버릴까요? I am grounded. 지금부터 시작. 태형 셋. 태형. 니니 넷. 오케이. 두 번째. 두 번째. 나 I am grounded 못 하겠어. 미니. 너무 잘해. 아 내가 봤을 땐 저희 소품 중에 콜라 무조건 있거든. 나 콜라 다 부시고 다닌다. 아니면 다 갖다가 화수구에 버려버려. 나 다 받았다. 어. 나 콜라 이거 자리 다 받았다. 저 원래 여기 안에 던질라 했는데. That's what I was thinking too. It's going to be easy to see. That's a good one. That's a good idea. 숨길 데가 없네. But what if he puts it on the grass and he doesn't remember? 벽돌 사이가 엄청 많아. 내가 진짜 조그만 거 봐주면 그 벽돌 어딘가에 놓으면 못 찾아. 연막 작전. The idea isn't bad. If somebody goes into the pool to get the fake one, that would be amazing. Oh, just suddenly. Oh, shit. Oh, shit. Oh, shit. Oh, shit. Oh, it's complicated. 어디다 숨겨야? Are they all going to hide it on the bricks? Now, you have cameraman there. Do you think it would be a good idea to put something on one of the cameraman's trousers or the jacket? 전 들어가 있습니다. What the fuck? Sorry. 아, 그냥 maybe the guys will say that's too obvious, so that's not it. 야야 바지 벗겨줘. He's searching. 야 너 수영장 그렇게 하면서. 야 얘, 야 너 수영장에 담궈놓고 왔냐? 설마? 무슨 소리야? 머니는 근데 아 잠만. 어, 봐도 돼요? 날 달걀. 아 뭐? 한 그냥 달걀 하나. I like that he like just one. Just imagine that he has to hide the 12 eggs. That's what I was thinking too. They all think about the same. They think about the grass. They think about the. Not a bad spot, but can't you imagine that somebody goes around and put their foot on it? My egg. 랜덤인가요? 줄 알았지? 이게 뭐야? Super sexy potato. 야, 제 엉덩이에 숨기면 되는 거. That's big. 봉상, 봉상, 조래. 이거 와사비 이거 너무 티 나는 거 아니야? 자연스럽죠. 그죠? 감독님 패딩 안에 넣어. See, that's what I was thinking. 진짜 아무도 생각 이거 아무도 생각 못 했죠. 진짜 이거는 See? They are outside. 아 고구마가 뭔가 The jacket was a good one. I have to agree with him. I agree. Like the jacket. 시간이 없어. 성민아 빨리 서둘러. What the heck is he doing?
감독님 여기 계속 서 계셔 주셔야 돼요. 나는 그냥 이거야. 이걸 어떻게 숨겨? 에라 모르겠다. 이거였어 그냥. 난 본 거 같아. 아니 누가? 니님 봤을 거야. 분명히 야, 나, 봤어. 왜냐면 나 다음이야. 말해. 아니 수영장 한 가운데 생화사비를 좀 들었어 누가? 우와, 야 뭐지 그거? 아니 왜냐면 아니야. No. 왜냐면 that was a very good move. 내가 손이 젖어 있는 거야. 근데 내가 봤을 땐 그거 그냥 그거야. 미끼야? 미끼야. 왜냐면 아까 밥 먹을 때 생화사비가 있었어. 맞아. Exactly. 우리가 먹은 식탁에 생화사비가 있어. 내가 그러니까, 자기 물건인 척 하려고. 자기 물건인 척 하려고. 그냥 아무거나 있는 무거운 거 수영장에 던져 놓은 거야. Good. That was a good thinking. It's really one going to have the go. Oh. 5분 동안 숨기면 되는 거죠. 다들 밤송이가 있을 거라고 생각도 못 하는 거죠. 하필이면 이렇게 위험한 걸 내가. 감독님한테 줄만해. 정모 형한테 내가 왔을 때는 일단 평법의 왕이기 때문에 충분히 그럴 사람. 누가 감독이 빨간 색깔 모자 쓰고 있었어. 여기 위에 올라다 딱 이렇게 했을 수 있어. 왔어? 못 써. 일로 와 일단. 다음 누구지? 일단 정모 형 패딩부터 벗어봐요. 아니 벗어. 누가 나야? 아니 근데 내가 왔을 때 정모 형은 목도리 안에 넣었을 수 있어. 야 나 동전 앞서. 야 동전이. 야 장난하냐? 야 이거 뭐야? 아니야. 저 형 컨셉이야 저거. 잠깐만. They are smart enough though. They are smart. 어 앞서 앞서 앞서해 일단 앞서해. 야 근데 이상한 거 많던데. 야 진짜? 뭐뭐 있어 말해봐. 나 지금 그런 거 얘기하고 있어. 샤인 머스 괜찮아. 이거는 처리하기가 너무 쉬운데? 그냥 성민이가 많이 써가지고 내가 좋아하는 거 다 먹을 것 같아. 쉽지 않네. You know what I was thinking? They had on the table outside. See, they have food, right? So I was thinking, why don't they put it? I think they have the gochugaru, or gochujang around the inside of the gochugaru, right? It could be a good idea. Oh, that's not a bad idea on the salt. Yes, I agree. Okay, smart enough. Good one. 그냥 근데 있던 거일 수도 있잖아. 어? 있던 거도 그럴 수도 있는데 그걸 챙겨. 이 형 챙긴다. 리모컨 챙긴다. 뭐 하나 가져갈 거 없나? 교란 작전. They all think the same. Let's bring something to confuse them. 고양이 안녕. Oh. Take the cat with you. 아무도 못 찾아. 태영아 어때? 아니, 태영이 이상한 데다 숨겼어. 어땠냐? 뭐. 태영아 힌트 다 줬거든 우리. 응. 줘봐. 저 생각했던 것보다 컸어요. 아 진짜. 어머. 뚱냥이. 야 뭐 할까? 골라봐. 어머. 골라봐 골라봐. 얘가? 얘가? 어머. 아니 그래 혼자 다 먹게. 뭔 소리? 야 이게 뭔 소리 같아? 이거 봐. 이거 봐, 그르랑 되는다. 랄랄라. 이게 뭔데요, 근데? 먹으라고요? 미쳐라고? 아, 이거 먹어야 되는데. 먹고 싶지. 뚱냥아. That's a good one. 어머머머머머. 와, 이거? 너무 큰데? 그냥 먹어야 상관없어. 갑자기 나, 아, 시켜보다 라면을. 포기하겠다. 이거 남의 거 파괴나 시켜야겠다.
내가 첫 번째 였잖아. 미니가 두 번째 였잖아. 미니가 내 물건 알고 있는데 지금 말 안 해주는 거야. 진짜? 어. 예? 모를 수가 없어. 나도 알고 있어. 아니야. 말하지 마. 말하면 재미없어. 나도 본 거 같아. 벡터! 아니다. 어, 난 뭔지 모르겠다. 포커페이스 유지하는 거 봐. Guys, thank you for suggesting to do this all Sundays. I think it was a great idea. I'm very, very happy. 나는 맨 처음이었어. 나는 세 개인가. Also, if you are new to the channel, subscribe. 나 고기 먹을 때 막 버섯을 먹은 적이 없어. 버섯 있었어. 있었어? 아 맞아, 아, 맞아. 버섯이지. 나 파채를 본 적이 없었거든. 파채 있었어. 파채 있었어. 내가 제가 있었어. 어? 포도주스가 있었나? 아니 이걸 어떻게 이걸 어떻게 해야 돼? That's not a bad place. Oh. That's, you know, it isn't bad. I didn't think about that one. 다시 꺼낼 때 어떡하지? 난 어떻게든 데리다. If he has to cook it like he said, that's going to be a complicated thing. 원진이 형은 뭐 골랐길래? 야야 형준아, 네가 그냥 보고 와. 야, 내 생각에 완전 그거야. 열렬하게 다녀. 완전 티나는 거야. 왜 근데 물건이 말도 안 됐어 너는? 해볼게요. 원진이 거 뭔지 한번 보고. 어? 뭐야? 저거 왜? 얘? 너 꼬마 언제 있었어? 야 언제 올려놓고 있었냐 너? 야. 진 거 아니야, 세윤이? 야, 와, 머리에 올려놨었어? 너 너구리냐? They are good at playing mind games. 나 태영이 먹었어요. 태영이가 얘네 중요하던데? 일단 태영이 거. 근데 거기 that everybody was trying to avoid? 못하겠죠? 여기 이렇게 살짝 걸쳐놨어. The melon are together. 몸을 안 뒤지는 거예요 생각보다. 이거 방금 꺼내서 여기다 놨다가 에이 그냥 대놓고 해가지고 해야겠다 의심하겠지 했는데 갑자기 형진이 답답해. 아이고 형준아. 어떡하냐. 아 진짜. 다른 멤버 어떻게 다른 멤버 어떻게 어딨지? 어떻게든 숨겼다 일단. 알겠어요. 어? 진짜? 너희 게임이 뭐냐? 그거 내 바지 안에 넣었던 거. 바지 안에? 나 잘 찢어보지 그걸 입에 넣고. 근데 이거 진저일 수도 있잖아. 일단 찢어봐. 그럴까? 아니 좀 기다리다 시작하면 그래, 시작하면 일단 찢고 오케이. 버려. 시작해 몰라. 어, 근데 야, 이게 머리 쓴 거일 수도 있어. 아이 형들 못 믿겠네. No, you can trust none of you. 컨셉 잡을
잡았을 수도 있겠지만 그거 리모컨일 가능성도 있어. 봐봐, 방금 꺼내려고 했지. 이거 아니야. 가지고 있어요? 일부러 보여주려고 한 거. Obviously, I agree with him. 3년 동안 봤는데 잘 모르겠어. 그걸 알고도 영어를 했을 거라 생각하는데. 저기 있어, 저기 있어. 그거 말고 하나 더. 어, 뭐야? 얘 뭐예요? 어머나? You have to find the cat. 엄매? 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 열어볼게요. 아, 왜 불안하게 대왕이 붙어있어요? 먹을래 냥아? 저 이제 나가서 출발하면 그때부터 5분이에요? 고양이 좀만 만지다녀야겠다. 저 마음의 정리를 좀 할게. 얘가 이게 되게 좋아. 아, 이거 어떡해. 이거 그 playing with the cat. 이거 이거 뭐야? 와. 아, 이 사람들 너무 티나게 생겼다. 벌써 하나 찾았다. 좀 이따 오자마자 그냥. 오! 안 들어가. 안 들어가. 귀여운 녀석. 너한테 먹일 걸 그랬어. 일단 루비는 마지막에 왔으니까 한번 신문만 한 번만 해자. 그래, 해보자. 그래, 좋아. 얘는 마지막이라고 생각해. 야, 잠깐만. 아니, 일단 보자. 일단 패딩부터. 벗어. 아니, 벗어, 아니 일단 벗어. 아, 어, 일단 벗어. 양말 벗게, 양말 벗게. 나 진짜 거짓말 하나도 안 보태고 얘기해도 돼? 어. 나 한 다섯 개 찾았어. 아, 진짜? 응? 다섯 개 찾았어요? 잔디밭에서 어울리지 않는 뭔가를 발견했고요. 아, 이게 말도 안 되는 거야. 정모였 거다. 뭔데? 잔디밭에 뭐 있어? 저 말도 안 되는 게 있어. 막 갑자기. 야, 나는! 근데! 말이 안 와서 그런 거 있는 거 아니야? 근데 진짜 감쪽 같아. 나 처음에 몰랐어. 정모 기발해 준다. 아, 못 숨겨, 못 숨겨. 야, 일단 잔디밭부터 가. 오케이. 그럼 넌 조용히 있어. Let's go to the next one. We have to. Going up, going up, going up high. No one out there. Come with your bark. Come. 야, 뭐 할까? 골라봐, 골라봐. 이따 숨겨 이걸. 전 들어가 있습니다. 난 어떻게든 데리라 믿어요. 해볼게요. 그러니까 뭔지 한번 보자. 어? 왜? 아, 이거 영준아. 어떡하네. 못 찾겠죠? 단어는 뭐였지? 이제 하나 찾았다. 잔디밭에서 어울리지 않는 뭔가 발견했고요. 이게 말도 안 되는. 아, 못 숨겨, 못 숨겨. 야, 일단 잔디밭부터 가. 오케이. 그럼 넌 조용히. Let's see how long it takes them. Wait, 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 wait. One member should look for food in 3 minutes. A member who projects their food or something. One will get breakfast of a king. However, if they fail, they should carry out. Okay, makes sense. Okay, 무조건. 야, 포카치 뭐야? 뭐야? 먹자. 야, 이거 와사비 어떻게 해봐? 야, 이거 가능해요? 와! 마가렛. 이거 먹어야 되는 거죠? 야, 와사비 먹어. 화면 정말이라면? 야, 마가렛은 내가 미끼로 그냥 던져놓은 건데. 야, 일단 포카치 하나 먹자. 뭔데? 야, 나 볼래. 이게 뭐야? 와, 이거. 야, 이게 뭐야? 와, 이거 뻗어. 이거 먹자. 뭘 왜 너 거구나? 야, 얘 잡아, 얘 잡아. 이거 원래 여기 있었나? 오, 형 잡아볼. 야, 뭐. 야, 뭐야, 벌레. 뭐야? 야, 이거 누구야? 야, 이거. 말라이다. 야, 나 아니야. 야, 말론. 왜 하나도 못 잡겠어, 나는? 뭐야, 갑자기? 야, 이 쇼킹 하스 투 이거. 왜 라면을 끓어?
제대로 파괴시키려고요. 아, 아유, 아유, 저 한 번만 더 주세요. 아니야. 아, 잠깐만. 아, 그럼 마지막에. 마지막에. 10초 남았대. 아, 10초 남았어. 나만. 아, 나 10초 남았어. 야, 이거 다 같이 여기 멜론 깨자, 일단. 여기 멜론 있어. 빨리 멜론부터 깨야 돼. 들어줄게, 나. 나이트. 형 빨리 꺼내. 언니 라일라. 언니 왜 이렇게 That's what I was thinking. 여기서 깨진다. 여기서 깨진다. 여기서 깬다. 여기서 깬다. 여기서 깬다. 여기서 깬다. 여기서 깬다. 와. 그만. 와, 이걸 지킨다고? 진짜 끓였다. 끓였어. 3분 동안. 쟤는 라면을 끓여왔어. 3분 동안. 예매 중이에요? 뭐라고요? 메론이 있겠지, 메론은. 왜 메론만? 일단 시작하면 여기 일단 메론을 깨고 가야 돼. 아, 잠깐만. 아, 근데 봐봐. 8명이 지금 배신을 하고 있다는 거잖아요. 저는 마지막에 돼요. 이미 그러니까 아니야. 일단은 찾은 거 먼저 깔끔하게 끝내고 아니, 시작하게. 아니, 찾아. 봐봐. 저기 드릭이랑 콜라 왜 아무도 안 마시는 거야? 이거 일단 먼저 뿌시자. 마지막으로. 아니. 아니, 형 언제 끝났어? 어, 일단 끝났어. 나눠 먹을까? 이거 나눠 먹자. 아, 근데 하나밖에 안 나왔어, 이거? 와, 와 이게 다 페이크였어, 그러면? 아니, 냄비는 솔직히 좀. 이거 진짜 제대로 끓여 먹어야 되나? 감쪽 같은데? 오케이, 그러면 다음 라운드 합시다. 5분. 미리 잡고, 미리 잡. 야, 여기 먼저 깨. 야, 일단 얘 먼저 깨자고. 다 같이 해, 이거. 아, 저거, 저 카메라, 저 신경 쓰이네. 야, 내 자식 같으라고. 내 자식 같으라고. 안 돼. 와! 메로! 안 돼. 아, 그렇게 하면. 아니야. 태형 그건 너무 오케이, 오케이. 아니야. 야, 태형아 일단 하고 있어. 아, 패스 안 돼. 패스 안 돼. 태형아! 안 돼. 아니야. 장난치는 거 아니야. 태형아! 장난치는 거 아니야. 태형아! 아! 아니야. 와! 바로 부서! 와! 와, 대박! 넌 뭐야? 야, 이거 빨리 부숴. 야, 와 뭐야? 저 어디 있었어? 야, 좀 고통스럽게. 누구야? 아, 뭔데? 이게 있다. 야, 루비다. 야, 일로 와. 와. 야, 이거 왜 뭔데? 여러분! 야, 한 번만 살려줘라! 여러분! 다른 거 찾자, 다른 거! 아, 이거 루비 거야? 아, 체리면 루비 거 찾았어요, 부셔요. 근데? 오렌지. 아, 이게 뺏어가네. 안 되겠다. 아, 지금 갖고 있어? 일로 와. 안 돼! 나 이 형한테 힘을 안 준단 말이야! 야, 여기 안에서 부신다. 안에서 부신다. 안에서 부신다. 아, 다른 거 찾아. 부신다. 다른 거 찾아. 아, 그러니까 내가 할게. 아, 형, 나 이거 먹고 싶어. 알았어. 그럼 여기 내가 할게. 딱 여기서 해. 딱 여기서 해. 내가 할게, 진짜 내가. 딱 여기서 해. 진짜 내가 할게. 갔다. 오케이. 갔어요. 아, 나 진짜. 나 이렇게 잔인한 사람들인지 몰랐네. 난 이걸 끓여 먹는 거라고 봐. 아, 매워. 뭐가 매워? 신라면. 신라면 다 먹었대? 있어요. 형 없어. 야, 이 홍시 뭐야? 야! 야, 원진아 어디 있었어? 어디 위에? 야, 홍시 대박. 어디 있었어? 맛있어? 저 전등 위에. 홍시가 있었어? 진짜? 대박. 야, 너 어디에? 뭐, 에이. 와. 야, 저걸 어떻게 못 찾았지? 야, 홍시 대박이다. 나는 눈을 의심했어. 뭐야, 이거 달걀? 어디서 누울 거야? 어디서 써? 야, 나 이거 할 수 있어. 이거 한 손으로 깼네. 여기. 가위바위보 하는 거 아니야? 가위바위보 하는 거 아니야? 야. 라면. 가위바위보 하자. 그거다. 아니, 그냥 진짜 낙엽 하나 들쳤는데 거기 사이에 달걀 있어. 대박이다. 다 티가 나네. 누구야? 태형, 원진, 정모, 성민, 세림. 미니처럼.
야, 난 모르겠어. 야, 나도 이제 반응하나. 티나는 데 있어요? 뭘까? 어디 있을까? 어디 있을까? 의자? 오케이, 다 들어본다. 고. 찾았다! 와, 이거 무조건이다! 와, 뭐야? 이거 무조건이다! 어디에 있었어요? 바로, 바로 부숴, 바로 부숴! 와! 뭐야, 뭐야, 나도 보여줘! 내가 할 때 무릎이 부서진 것 같아. 와! 어디 있었어요? 이거 안 해? 아, 성민이 거야? 잘 어울린다. 아, 내 고구마! 찾았어? 뒤져보면 되죠. 야, 여기 아래. 봤어요, 없어요. 와, 진짜. 와. 어, 어디냐? 야, 어떻게 찾아? 누구 남았지? 나랑 세림이 형이랑 나 태영이? 어. 내가 봤을 때 몸에 넣어놨어, 세림이 형. 나 아니야, 진짜. 종모 안 나왔어? 뭐야, 종모 안 나왔어? 와, 종모 뭐야? 웃겼어, 그럼 계속 아까 근데. 와, 종모 형 안 나왔어? 야, 이거 종모 형 몸에 있는 거 같은데? 원진 거 어디 있는지 네. 알 것 같아. 형이 바로 찾아줘. 바로 다음 라운드 가시죠. 찾아오겠습니다. 정모 몸에다 넣어놨어, 이거 가져와서. 이거 정모 몸이야. 아, 그 정모 일로 와봐. 아, 정모 형한테 있어. 이 안에 있으려나? 쌈모 들쳐볼까? 조금? 아이씨, 사정이. 정모 형, 세림이 형. 마늘, 마늘. 나무인데? 뭐야? 아니 뭐가 있어? 아니 진짜 이런 젤리 하나 있어. 어디 있었어? 대박! 칠 찾았어. 어? 칠? 어디 있었어 이거? 에라이 라면 한 입 먹었어. 어? 이거 칠이 아니야? 계속 먹어. 칠인가? 옷인가? 쓰러진다. 이걸 진짜 다 뽑아. 어디 있었어? 어디 있었어요? 산에? 아니 여기에 이렇게 나뭇가지처럼 꽂혀있는 거야. 근데 어. 형준이가 쑥 뽑더니 내가 그거 아니야 그거 아니야 그래서 내가 아까 그러더라고. 의심병이 의심병. 진짜 잘 숨겼다 생각했는데 여기다 잔디다 잔디다. 아따 아따고 찾았다 찾았다 찾았다. 찾았어? 밤 밤 아따고. 아 근데 이거 진짜? 이거 와. 어떡해? 와 뭐야? 와 진짜야. 마지막 하나만 찾으면 돼. 와 뭐야? 와 이거 이거 구성모다. 야 밤이야 밤. 밤 밤 밤 밤? 와 이거다. 뭐야? 밟아 밟아. 나이스. 와 이거 정 모양이지? 너네. 나 진짜 아니야. 있을 것 같은데? 하게 되니 아는 게 있대. 여기에 아니 먹는 게 없는데? 라면 먹었고. 설마 라면을 다 먹어야 되나? 그건 아니죠. 맞나? 야 라면 다 먹어야 되나 봐. 맞나? 야 라면 다 먹어야 되나 봐. 라면을 부셔? 와. 와 진짜 마지막 한 개. 원진이 형 거. 네 거 네 거 나왔어? 내 거 아직 안 나왔어. 어. 식차 왜 가요? 파 이거예요? 와 진짜 모르겠어. 안녕하세요, 저요. 와, 정모 형이잖아. 야, 근데 밤은 진짜 야, 대박이다. 밤 어떻게 찾냐? 어? 원진이 형 끝났어요? 아? 와 형은 미션이었어요? 와. 아니 그 말이 어딨었어요? 형은 다 미션이었어요? 어, 와, 나 대박이다. 미션이었어. 와. 그래가지고 난 일부러 내 거 그냥 찾고 다른 사람 찾은 척하면서 끓여 먹었지. 아니 혼자 라면을 끓여 먹길래 왜? 그러니까 대단하다 하고 싶어. 맞아 근데 세림이 형이 아까 혼자 와서 한 입 먹더라고. 너 그거야? 아 너무 잘 나왔다 근데. PD님이 알려준 거야. 여기 지금 파괴 안 된 게 있다고. 세림이 계속 보고 있는 거여서. 막 초록색이 살짝 보이는데 내가 이제 덮어야겠다고 살짝 덮었는데 아예 그냥 완전 그냥 깍꿍 아니 나 누가 파괴하다가 여기 안에 넣은 줄 알았어. 아니 내가 덮으려고 그랬는데 깍꿍 해버린 거야. 오 안 되겠다고 내가 집어가지고 집어내니까 나 가져가. 와 와 넌 진짜 대단하다. 악마. 야 근데 너무 잘 나왔다. 대단하다. 아, 밤 너무 아까워. 홍시 어떻게 승리입니까? 내 생각에 최고는 홍시야. 와 저기 있던 거 우리 못 보고 있었던 거잖아. 아 나는 처음에 좀 찾으라고 줬어. 재밌었다. 아쉽다. 이거는 두 개 갑니다. 야 다음에 좋은 거 얻으면 되지 내가. 아쉽다. 와 감사합니다. 혜림 형이 먹은 게 너무 컸다. 나 원래 라면 좋아하지도 않는데. 와우. 예스. 김원석, 최원석, 제갈원석, 남궁원석. 야, 1등한 사람이 그 상으로 다 가져. 박원석. 그래. That was so good. It was so good. 최원석. Cool, man.
적고 완성. 라고. 아. 야, 이것 좀 그래도 정리나 하고 가자. 정리 좀 하고 갈까요? 네. I like that how there is less and less members dancing there. Wow. 위에도 있고 여기도 있어. 와, 뭐야? 진짜 시리얼은. 저희 크래비티는 이걸로 부족해요. 야, 바나나 우유. 하루는 바나나 우유. 그래, 그런 어디 있지? 하루도 아니고. 계란 하나 해 먹을까? 오, 땡큐, 맨. 무성우 영화 볼까? 나 너무 좋지. 나 좋아. 좋아하실게요. 대성우만 해도. 이따 와요. 잘 먹었다. 좀 이따 배고픔 놓아야지. 나 로션이 없어. 땅콩 거 빌려요. 정모 있어? 정모 근데 안 보여. 잠깐만. 잠깐만. 자? 정모 형, 로션 한 번만 더 빌려줘. 응. 여기 자? 여기. 지소. 더러워. 지나가. 떠나 우리 놀자. 잘 낀데. 아 놀자. 저 오늘 지금 안 자면 내일 아무것도 못해요. 어 잠깐만 에어팟 안 돼. 에어팟. 아 박셀. 없어 없어? 어디 갔어 한쪽이. 그니까. They're so cute. 어 스타. 몇점 정도. 하이씨. 와 뭐? Let's go, let's go, let's go, let's go. 갈 거예요 이제. 안녕, 마이. 선민아. 응. 야 조금만 더 놀다가도 돼. 응. 근데 이따 태양이한테 뭐라고 혼나는 거 아니야? 나? 왜? 왜 여기서 자냐고? 응. 놀다 와요. 언제 잔다? 여기 혼자 있으면 무서워. 이거 놀고 가지. 가지 말까? 놀고 싶고 놀다. 무섭다. 조금. 지금 안 갈 때. 놀다 와도 돼. That's so cute. 무섭다며. 그건 그렇지만. 쫄로 야! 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 이거 우리도 죽어 이거. 아! 아 오지마! 아 미안해! 아! 아 미안해! 나 진짜 무서워. Definitely, I have two thumbnails for two thumbnails for today. 됐어 내가 왔어. That moment right there. 됐어요. Was gold. 영준아, 브라플레스. 야! 아, 나 이거 이제 continue with sleeping. 뭔데? Wait. Room 1 is playing. Owner of room 1 goes through. Okay. 엉덩이 이렇게. 그래. 오케이. 너무 생각을 그냥
다음에 아, 우리 그거 딸래요? 뭐? 엉덩이 때리고 소리는 샤기 아따따 들어오겠는데 아니 어! 아! 아니야 아니야 톱바는 이렇게 시작해야 돼 가자! 오! 오! 와! 뭐야? Usually these are the things that you do when you are really bored. 와! 주문식! 오! 예스! 주문 안 줄게. 아니, 왜 이렇게 간단하게 넘는데? 야, 야 등아야! 야, 얼굴 좀 세워. 야, 등아야? 오! 너무 무서워. 아! 아, 엘런이 제일 나빴어. 아, 미안해. 아이고. 올림픽이야. 오늘 올림픽 열었어, 지금. 누나. 누나, 오. 오. 삑. 오. 야, 뭐야. 야, 뭐야? 야, 이거 남성인 가게인가? 삑. 삑. 어, 오. 비슷하네. 비슷하네. 야, 완전 비슷하네, 근데. 삑. 삑. 오. 오. 너무 거 아니야? 이거 비슷한데? 말 때니까 내가 너무 비슷한데? 오! That's a different approach. 비야! 비야! 내가 꼴등이다. 내가 꼴등이야. 왼손은 비껴나가고 오른손으로. 어? 아? Seriously, they are... 괜찮은 거 아니야? 괜찮다, 괜찮다. 괜찮다. 아, 참 웃는다. 형 소리 내면 아팠다. 아, 뭐야? 아, 뭐야? 360도에 360도. 오! 오, 소리 났다. 오케이, 왜 90도? 아니, 이거 앞에서 찍어야 돼. 이거 360도 했는데 90도. Sleeping alone? He's the winner then. I like how you can see all the PGs and the camera. Probably the song was getting into their brain while they were sleeping. 저 아침밥 먹는데요? 어제 1등 했잖아. 아, 아. 부럽다. 뭐지 이거? 시작! 1대1 시작! Their faces! 태영이 왜
그렇지. 이래. 넌 나 못 이겨. 내가 이긴다 이건. 나 근데 그냥 배구 하는 거야. 야, 우린 머리로 할래. 나이스. 아니요. 아니요, 우승자. 나이스. 천천히 와도 돼. 그냥 단지 음식이 차가워질 뿐이야. 나 오늘은 봐준 거 같아. 이대요. 이대요. 아, 몇 점까지야? 3점. 3점? He's too sleepy. 잘 먹겠습니다. 근데 애초에 일어나지도 않는 애들은 뭐야? 성민이 아직 안 일어난 거 같은데? 형, 어릴 때부터 다 일어나. 뭐 하고 있던데. 서브. 오. Dear, I'm more awake now. 일부러 안 받았는데. 정모 형 언제 와? 와. 된 거야? 손을 얼어버렸어. 와. 미안해 정모야. 정모 형이 처음으로 오면 어떡해. 게임을 못하는데. 우리 정모 형 너무 불쌍해. 정모 가자. 정모 집중, 어텐션. 집중, 어텐션. 4-3. 정모 고. 정모 고. 오, 4-4. 고. 정모! 뒤수 없는 거예요? 야, 이 바보야! 마이쩡? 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 추워요. 마지막 한 명 남았죠? 먹이를 찾아 어슬렁거리는. 먹이를 찾아 산기슭을 어슬렁거리는 사이에 나를 본 적이 있는가? 방금 본 거 같아요. 선대. 아, 원래 머리 짚은데 안 돼가지고 끝나가지고. 야, 끝났어. 우리 정모 어떻게 생기자. 정모 누가 그랬어? 누가 그랬어? 정모 몇 번 했어? 정모 다 빠졌어. 다 나랑 했어. 마음이 아프다, 형. 정모 이길 수 있어. 산타모니카에서 한 비치 발리볼? 나 질 것 같아. 세계의 대결 하고 있는데? 3-1. 4-1. 5-1. 야, 난 이것도 좋아. 헐. 야, 맛있는 거 많네. 뭘 먹자. 이거 너무 불쌍한데? 괜찮아, 많이 먹어. 야, 근데 이거 먹어도 충분해. 이거 먹어, 이거 먹어. 나 뭐 있는지만 볼래. 와, 대박이다. 와, 뷰티파크 시즌4가 마무리되었습니다. 와, 와. 마지막이에요. 1부 너무 재밌었잖아요, 그렇죠? 맞아요. 또 저희 오늘 처음으로 이렇게 1박 2일로 여행 왔잖아요. 맞아. 그러니까 또 저희가 언제 이렇게 같이 산이 있는 펜션으로 또 1박 2일로 놀아왔어요. Oh my god, guys. I didn't realize that. 너무 감사하고 다음에 또 오시죠. 오, 고양이 진짜. 그럼 시즌 3 is coming soon. 사과 아니야? 귀엽다. 애교 부려. 어, 귀여워. 마라냥, 마라냥. 괴롭히지 마라냥, 갈 거라냥. 네, 멤버들이랑 너무 재밌게 놀다 가는 것 같아서 다시 이렇게 에너지를 충전할 수 있었던 것 같고 시즌2도 잘 마무리했으니까 다음 시즌에는 더 재미있는 콘텐츠들과 함께 돌아오도록 하겠습니다. 감사합니다.
그럼 지금까지 크램프였습니다. 감사합니다. I don't know why I'm saying bye, guys. 오, 사랑됐다. 와, 나 감자튀김으로 기름에 찌들어 사느라 힘들었어. 이제 핫도그 안 남겨. 이제 음식 남기지 마세요. 어, 나 이제 햄버거는 단품만 시키려고. 형, 그래. 근데 VFR 때 앞으로 먹을 만큼만 시키고. 네, 먹을 만큼만 시키는 게 중요한 거지. 아, I'm feel better. This made me feel a little bit better. I'm so glad I'm doing this. That was very nice. And I'm surprised that this is the end of season 2, but definitely it is. I'm just checking because there is like a playlist right on their channel. And it definitely is the end of the season 2. So next week we will start with season 3. I'll check if... Let me see one second. So season 3... Okay, it looks like probably we will do. Oh. So it starts with 3 episodes. So let me know what you prefer. If we have the 3 first episodes together, or if we have the first one and then the week after we have another 2, or 2 the first day and 3 the other one on the second. Let me know how you want me to do it, because the next 3 episodes are related to each other, so just let me know. Okay, thank you very much for staying with me all this time. If you are new, please subscribe, enjoy the family, and have a lovely weekend. Okay, bye bye.